హలో గాయ్స్, ఈ రోజుతో మన రాల్పూర్లో సితారా ఫ్రైడ్ చికెన్ దగ్గరికి అయితే వచ్చేసాను. వీళ్ళ దగ్గర అయితే లెగ్ పీస్ అని, చికెన్ పాప్కార్న్ అని, లాలీపాప్స్ అని ఇంకా చాలా రకాలు అయితే ఉన్నాయి. మేము వెళ్ళినప్పుడైతే వాళ్ళకి ఖాళీ పోయే జనాలు అయితే మూగిపోయారు. అక్కడైతే నేనైతే చికెన్ పాప్కార్న్ అయితే చెప్పాను. అప్పుడే వేడివేడిగా అయితే తీసి నేనైతే 2 ప్లేట్లు అయితే వేసామని చెప్పాను. అందులో మైనస్ అని సాస్ అయితే వేసేసారు. నాకైతే పాప్కార్న్ రేట్ వచ్చి స్మాల్ అయితే 60 అంట, మీడియం అయితే 100 అంట. నేనైతే మీడియం అయితే తీసుకున్నాను. ఆ పాప్కార్న్ అలా మైనస్ లోని సాస్ లో అలా నంచుకొని తింటూ ఉంది భయ్య. దీని టేస్ట్ నాకు చాలా బాగా నచ్చింది. దాని తర్వాత చికెన్ లాలీపాప్ కూడా చెప్పాను. అప్పుడే వేడివేడిగా తీసి ప్లేట్లో వేసి మైనస్ సాస్ అయితే వేసేసారు. నాకైతే చికెన్ లాలీపాప్ కాస్ట్ వచ్చేసి 4 పీసెస్ 100 రూపీస్ అంట. ఆ చికెన్ లాలీపాప్ నాకు ఇచ్చిన మైనస్ లోని సాస్ లో అలా నంచుకొని తింటూ ఉంది భయ్య. దీని టేస్ట్ కూడా నాకు చాలా బాగా నచ్చింది. ఇంక షాప్ అడ్రస్ వచ్చేసి రాల్పూర్ డాంబా స్కూల్ వెళ్ళే రోడ్ లో హైవే పక్కన అయితే ఉంటది భయ్య. ఇదైతే మీరు కూడా ఒకవేళ ఇక్కడికి వస్తే తప్పకుండా లాలీపాప్స్ అయితే ట్రై చేయండి. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. టేక్ కేర్, బై బాయ్.